ఇప్పుడైతే బాగా వర్షాలు పడుతున్నాయి. అందరికీ కోల్డ్, కాఫ్, ముఖ్యంగా పిల్లల్లో బాగా వీజ్ రావటము, ఎక్కువ ఫ్లమ్ చేరిపోవడము ఇలాంటివన్నీ మనం చూస్తూ ఉంటాము. అయితే దీనికి ఒక మంచి మ్యాజికల్ హెర్బల్ రెమెడీ ఉంది. దాంతోపాటు ఒక హోమియోపతి రెమెడీ. ఖచ్చితంగా వీడియో లాస్ట్ వరకు చూడండి, ఇది మీకు బాగా ఉపయోగపడుతుంది. మ్యాజికల్ రెమెడీ, హెర్బల్ రెమెడీ ఏంటి అంటే, ఒక ఆనియన్ తీసుకోండి, పెద్ద ఆనియన్. దాన్ని రౌండ్గా స్లైసెస్ కింద కట్ చేసుకొని, ఒక జార్ తీసుకోండి, ఏదైనా గ్లాస్ జార్ చిన్నవి ఉంటాయి కదా, దాంట్లో ఆనియన్ స్లైసెస్ ఒక దాని తర్వాత ఒకటి వేస్తూ దాంట్లో హనీ వేయండి. ఒక లేయర్ మీద హనీ వేసి, ఒక 5 స్పూన్స్ అట్లా వేసి హనీ వేసి, దాని మీద లాస్ట్లో ఒక హాఫ్ చెక్క లెమన్ పిండేసిన తర్వాత ఆ జార్ని క్లోజ్ చేసేసి ఓవర్ నైట్ అలా ఉంచేసేయండి. ఎర్లీ మార్నింగ్ దాన్ని తీసి మార్నింగ్ పరగడుపునే పిల్లలకి 2 స్పూన్స్ లేదా 3 స్పూన్స్ పట్టించండి. అలాగే పెద్దవాళ్ళకైనా తీసుకోవచ్చు. పెద్దవాళ్ళైతే 4 స్పూన్స్ తీసుకోండి. ఈ రెమెడీ చాలా ఎక్సలెంట్గా వర్క్ చేస్తుంది. దీంతో పాటు హోమియోపతి రెమెడీ ఒకటి చెప్తాను. అదేంటంటే, బాగా ఎక్కువగా కాఫ్ విత్ ఫ్లమ్ ఎక్కువ వస్తుంది, బాగా వీజ్ ఉంది అంటే కనుక అప్పుడు ఈ రెమెడీ యూజ్ చేయండి. అదేంటంటే బ్లాటా ఓరియంటాలిస్ అని దొరుకుతుంది. అది మదర్ టింక్చర్ అనమాట, అంటే లిక్విడ్ ఫామ్లో ఉంటుంది. అది మీరు ఒక 1/2 ounce తెచ్చుకొని పిల్లలకైతే 1/2 కప్పు వాటర్లో ఒక 8 డ్రాప్స్ వేయండి. 8 డ్రాప్స్ వేసి తాగిచ్చేసేయండి. ఎర్లీ మార్నింగ్ అయినా పర్లేదు, లేకపోతే ఈవినింగ్ అయినా పర్లేదు, ఏదో ఒక టైంలో పట్టించండి. ఒక 3 days చేయండి ఇలా. పెద్దవాళ్ళు అయితే ఒక 15 డ్రాప్స్ తీసుకోండి. చాలా ఎక్సలెంట్ రెమెడీ. లోపల ఉన్న ఫ్లమ్ అంతా బాగా కంట్రోల్ చేస్తుంది, కాఫ్ని కూడా బాగా కంట్రోల్ చేస్తుంది. చాలా అమేజింగ్గా వర్క్ చేస్తుంది. తప్పకుండా మెడిసిన్ ట్రై చేయండి, అండ్ హెర్బల్ రెమెడీ కూడా డెఫినెట్గా ట్రై చేయండి. బాయ్.